เกษตรพอเพียง ตามรอยพ่อหลวง ร.9 สวัสดีจ้า พ่อแม่พี่น้อง มาพบกับช่องหลานยายบัวแชนแนลจ้ะพี่น้อง ห่างหายกับการลงคลิปยาวๆ มาสักพักหนึ่งเนาะจ้ะเนาะ มื้อนี้สิพามาชมเกษตรพอเพียงเนาะจ้ะเนาะ ว่าปลูกหยังแหน่เนาะจ้ะพี่น้องเนาะ ว่างจากการเลี้ยงงัวจ้ะ นี่ ช่วงนี้ก็คือทำเกษตรไปด้วย เลี้ยงวัวไปด้วย นี่จ้ะพี่น้อง แบบพอเพียงเนาะจ้ะเนาะ ก็มีทั้งพืชล้มลุก แล้วก็พืชยืนต้นเนาะจ้ะพี่น้อง มาสิพามาชมว่ามีหยังแหน่เนาะจ้ะเนาะ นี่ อันนี้ใบหม่อนเนาะจ้ะเนาะ มีใบหม่อน เอาไว้เลี้ยงไหม อันนี้ก็จะมีข้าวโพดจ้ะ ข้าวโพดนี่เราก็สามารถกินได้ ขายได้เนาะจ้ะเนาะ ฟักทองก็มี นี่จ้ะ ใบหม่อน พืชยืนต้นเราก็มีต้นมะม่วงเนาะจ้ะเนาะ มะม่วงเราก็ปลูก นี่จ้ะ ปลูกแบบผสมผสานเนาะจ้ะเนาะ หลายอย่างหลายแนว มีแต่แนวกินได้ แล้วก็ปลูกไว้ถ้าเป็นฮ่มเป็นเงาเนาะจ้ะเนาะ ต้นกล้วยก็มีจ้ะพี่น้อง ลงหลายๆ อย่าง นี่ นี่จ้ะ พาชมบรรยากาศ ทุ่งไฮ่ทุ่งนา มาเลี้ยงงัวคือเก่าแหละจ้ะพี่น้อง ฝุ่นเราก็ได้จากวัวของเรานี่แหละจ้า มาใส่ บรรยากาศ อันนี้ต้นขยอม ปลูกไว้ถ้าเซาฮ่มเนาะจ้ะเนาะ ภายภาคหน้า แล้วก็มีต้นมะเกือก็มีนี่ ต้นมะเกือพี่น้อง ไว้ถ้าย้อมผ้า คนสมัยเก่าสิฮู้เนาะจ้ะเนาะ ว่ามะเกือนี่สามารถย้อมผ้าได้เนาะจ้ะเนาะ บักม่วงก็มีหลายสายพันธุ์เนาะจ้ะเนาะ มันสำปะหลังก็มีจ้ะ มีหลายอย่างหลายแนว มาเดี๋ยวพาเบิ่งฝั่งพี้เนาะจ้ะเนาะ น้ำของเราก็คือได้จากโซลาร์เซลล์เนาะจ้ะนะ เป็นแผงโซลาร์เซลล์ แล้วก็ดึงออกมาก็ประหยัดไฟไป นี่ข้าวโพดเราก็กำลังงามเลยจ้ะ นี่จ้ะ โซลาร์เซลล์เนาะจ้ะเนาะ นี่ เดี๋ยวพามาชมฝั่งนี้ น้ำตัวนี้ก็น้ำไว้ให้งัวกินนะ นี่จ้ะ ฝั่งนี้ก็จะมีข้าวโพด ใบหม่อนเนาะจ้ะเนาะ ไว้ถ้าเลี้ยงไหม แก้วมังกรก็มี มีหลายอย่างหลายแนวจ้ะ นี่จ้ะ ปลูกผสมผสานไป นี่จ้ะ อันนี้ก็จะเป็นเมลอน หรือว่าแคนตาลูปเนาะจ้ะเนาะ นี่ พริกก็มีจ้ะพี่น้อง ปลูกหลายอย่างเลย เดี๋ยวพามาดูอีกฝั่งนึง แก้วมังกรแล้วก็มี ข้าวโพดกำลังงามเลยพี่น้อง ข้าวโพดกำลังสวยกำลังงาม นี่จ้ะ พามาดู นี่ เกษตรพอเพียงของเฮา นี่ ใบหม่อนเลี้ยงไหมเราก็มี มีทุกอย่างเนาะจ้ะเนาะ อันนี้คือฝุ่นเราไว้ใส่ต้นไม้เนาะจ้ะเนาะ นี่ อันนี้ก็จะปลูกเห็ดฟางจ้ะพี่น้อง เห็ดฟาง อันนี้คือเห็ดฟางเนาะจ้ะเนาะ นี่ เพื่อนี้ นี่ ต้นบักม่วงเฮาก็มีหลายสายพันธุ์ ข้าวโพด มาดูว่าจะมีอะไรบ้าง พาชมสวน โอ้ย ย่างเร็วเกินไปบ่ บ่เร็วปานใดนะ ข้าวโพด มีแตงโมด้วยนะ แตงโมก็มี เดี๋ยวจะพาไปดูแตงโมอีก มะม่วง ต้นตะไคร้ เออ ลืมบอกไป มีตะไคร้ด้วย นี่คือตะไคร้ แล้วก็มีชะอมกำลังปักชำลงไป ก็กำลังเกิดงามอยู่ มีชะอมด้วย นี่ต้นขยอม ผักบุ้งก็มี นี่พี่น้อง นี่ผักบุ้งก็มี มันก็จะเป็นชะอมที่หนึ่ง นี่ตะไคร้ หัวสิงไคเฮาก็มี ค่อยเป็นค่อยไปจ้ะ ไปเรื่อยๆ นะ ชะอมของเราก็เริ่มเกิดงามแล้วนะ ผักบุ้ง นี่จ้ะ ผักบุ้งก็กำลังเกิดงามอยู่ นี่จ้ะ ใบหม่อนเราก็ปลูกหลายหลายต้นเนาะจ้ะเนาะ เพราะว่าว่างๆ เราก็เลี้ยงไหมด้วย เลี้ยงไหม เลี้ยงงัว สัตว์ผสมผสานไปพี่น้อง อยู่บ้านเฮา ขอแค่ขยันไม่อดตายจ้ะ ต้นบักม่วง พามาดู อันนี้ก็จะเป็นมันมือเสือพี่น้อง อันนี้มันมือเสือแล้วก็ปลูกใส่กระสอบจ้ะพี่น้อง แตงโม แตงโมนี่เราสิหว่านไปเลยเนาะพี่น้องเนาะ หว่านเม็ดเพิ่นถิ่มไว้ เกิดจ้ะ ได้กินเด้อพี่น้องเด้อ หว่านแนวนี้ได้กินอยู่เด้นี่ นี่ เห็นบ่ ใบหม่อน ตัวนี้มัน มีมันพร้อมพี่น้องเอ้ย นี่ แตงโมเริ่มใหญ่แล้ว แตงโมกลุ่มนี้ ผสมผสานไปพี่น้อง นี่แหละ คือเกษตรพอเพียงของเฮา ทางนั้นก็สิเป็นคอกงัวเนาะจ้ะเนาะ นะ ตรงนี้โล่งๆ ไว้ปลูกหญ้าให้งัวเนาะจ้ะเนาะ นี่เฮาก็สิได้ใส่ซอยแบบหลายอย่างหลายแนวเนาะจ้ะเนาะ ปวดหัวก็ตื่นล่ะ ลุกขึ้นมาล่ะ นี่แหละพี่น้อง คือเกษตรของเฮา ลงมือทำ อันนี้คือหยังวะติ ลวดจ้ะพี่น้อง อันนี้คือลวดที่เอาไว้กันงัวกันควายเข้ามาเนาะจ้ะเนาะ นี่ เฮาก็สิปล่อยไฟในหม้อแบตมาใส่นี่เนาะจ้ะเนาะ งัวก็สิย้านเนาะจ้ะเนาะ ก็บ่ได้เป็นอันตรายกับงัว ทั้งงัวทั้งคนเนาะจ้ะเนาะ เพียงให้เขาบ่เข้าใกล้สิ่งใกล้ของเนาะจ้ะเนาะ นี่ แบบนี้ นี่แหละจ้ะ แนวทางเกษตรพอเพียงของเฮา เฮ็ดไว้เพื่อตัวเฮานี่แหละจ้ะพี่น้อง เหลือกินเฮาก็เก็บไปขายได้นะจ้ะเนาะ นี่ แบบพอเพียง งัวกำลังตื่น เดินออกมาแล้ว นี่จ้ะ ผู้ใดมักคลิปแบบนี้ก็ฝากกดไลค์ กดแชร์ กดซับสไครบ์ด้วยเด้อจ้ะเด้อ วัวตื่นแล้ว ได้เวลาออกคอกแล้วจ้ะ ผ่านมาก็กดไลค์ กดแชร์ให้แหน่จ้ะ กดซับสไครบ์ให้แหน่ คอมเมนต์ทักทาย ติชมได้นะจ๊ะ นี่พี่น้อง วิถีชีวิตบ้านนอกเฮา อยู่แบบง่ายๆ อย่าไปอยู่ยากจ้ะ คลิปนี้ก็ฝากไว้ส่ำนี้เนาะจ้ะเนาะ ลูกๆ ตื่นแล้ว วาจาไหนพูดออกไปไม่ถูกก็ขอโทษขออภัยนะจ๊ะ ไว้เจอกันใหม่ EP หน้า สำหรับ EP นี้ สวัสดีจ้า